দের, আবার আল্লার ওলি অলরে দিয়া ফরেদ্দে বলে সালাম। তুই হন এমাত্তা, যে ইমাম, যে মুয়াজ্জিন, যে মুক্তাদি, ফাঁচ ওয়াক্ত নামাজর মাঝে ফত্তিবারর মাঝে ওলি অলরে কি দের? ইবা নামাজত্তু বাইরে ওলির বিরুদ্ধে কেনে হইবো? মাই তো বুঝি নিলাম ব্যাপারগান। যেডে ওলিরে নামাজর ভিতরে সালাম দন ফরের, এত্তু বাইরে ওলির মাজার কেনে ভাঙ্গিবো? হন অনরা। তইলে নামাজে ন গছে। তইলে নামাজ ন অয়। নামাজে ন গছে। কারণ নামাজর ভিতর দিদ্দে নবীরে সালাম। এত্তু বাইরে যদি নবীরে সালাম ন দিয়ো হই, নবীর বিরুদ্ধে হই, নামাজর ভিতর দিয়া ফরেদ্দে ওলি অলর সালাম, তে এত্তু বাইরে যদি হয় দে ওলির মাজার ভাঙ্গই, তা আঁরা হন্ডিক্কা মুসলমান অইলে এবার অনরা চিন্তা গরি চন না। আঁরা হন্ডিক্কা মুমেন? মা বইন অল এক্কা চিন্তা গরন না।